हाई एवरीवन, वेलकम बैक टू अभ्यासन चैनल। लेटेस्ट अपडेट तो मे मुंक राव जी। लेटेस्ट अपडेटे बैंक क्लर्क उद्योग संबंधी नोटिफिकेशन अंटे नेक्स्ट इयर 2025 नीचे 25 मध्य मरी एवरते ये बैंक रिटायरमेंट वाल प्लेस वार मरी अटे रिक्रूटमेंट की वन इयर मुझे मन की नोटिफिकेशन जी। दादापू मोतम पोस्ट चूस नागे 4600 पोस्ट वरक इंत नोटिफिकेशन मरल मध्य मल्ल 25 तरह वस्तुबी एवरना सर बैंकिंग जॉब प्रिपेर वालना इंट्रेस्ट वालना मन को टाइम उबी वील त्वर अप्लाई मन को गवर्नमेंट बैंक गवर्नमेंट बैंक ने बैंक अने बैंक क्लर्क संबंधी नोटिफिकेशन संबंधी डिग्री उल्लू अप्लाई एनी डिग्री अंडी अंत बीए बीकॉम बीएससी बीबीए बीटेक बीसीए बी फार्मसी एना अंदर अप्लाई इधी नोटिफिकेशन मन पेपर आटमें तरह आफीशियल चूपा मुद्दे पेपर चूदा भागस्वाम्य बैंक क्लर्क नियामक उम्मीद नियम प्रकटन इच्छार इकड़ी चूस ना मोतम मरी इक एग्जाम अनेक प्रिलिमिनरी मरी मेन अने अंत प्रीलिमिनरी वे आगस्ट मेन्स अने सेप्टेंबर उड़ तरह इक इंपारटेंट डेट्स इच्छार अप्लीकेशन डेट वे जुलाई 1st स्टार्ट जुलाई 21st को मन इंका 14 डेस इंका 2 वीक्स टाइम अच्छे ऑनलाइन अप्लीकेशन फी अदे डेट पे चाहिए प्री ट्रेनिंग यानी लेकिन एग्जाम यानी मन को अगस्ट 2020 चूसक इकड़ मेन्स संबंध चूस ना सेप्टेंबर अक्टोबर उ ऑनलाइन परीक्ष मेन वे अक्टोबर आई जॉब के अंत रिक्रूट अप्रिल 2024 की जरूरत सो पीईटी इंटरव्यू साध्यम मैं अटे जस्ट पर्सनल इंटरव्यू आने चूस चूड़ा इक दी संबंधी ऑफिशियल वेबसाइट www.abps.in संदर्शन दाने क्लिक चूदा इध मन को ऑफिशियल नोटिफिकेशन अंडी इधी ऑफिशियल वेबसाइट इक चूँ पैन स्क्रॉल अडवर्टाइजमेंट अपडेटेड वेकेंसी 3/7/2023 क्लीकते ओपन आई क्लिक चूँ सीआरपी क्लरिकल कैडर इकड़ इकड़ अडवर्टाइजमेंट इच्छा इक अडवर्टाइजमेंट कामन क्लास इच्छा इकड़ अप्लाई ऑनलाइन इच्छा सो इक अडवर्टाइजमेंट सेम लेदे जस्ट स्मॉल नोटिफिकेशन अंडी क्लिक विधा ओपन आई पेपर से पेपर पेपर चूप्चा कदा अदी దాని కింద ఆటోమేటిక్ కామన్ రిక్రూట్ ప్రాసెస్ అని క్లిక్ చేసినట్లయితే మనకు ఇది ఓపెన్ అవుతుంది। ఇక్కడ మీరు చూసినట్లయితే ఇండెక్స్ ఇవ్వడం జరిగింది। ఈ ఇండెక్స్ లో ఎక్కడ ఏమ ఇచ్చారు ఏ పేజీ లో ఏది ఇచ్చారు అనేది మొత్తం మనకు ఇవ్వడం జరిగింది। చూడండి ఒకసారి మనకు మొత్తం బ్యాంక్స్ గవర్నమెంట్ బ్యాంక్ చెప్పాను కదండి ఆ గవర్నమెంట్ బ్యాంక్స్ లో బ్యాంక్ ఆఫ్ బరోడా కెనరా బ్యాంకు ఇండియన్ ఓవర్సీస్ బ్యాంకు యూకో బ్యాంకు బ్యాంక్ ఆఫ్ ఇండియా సెంట్రల్ బ్యాంక్ ఆఫ్ ఇండియా పంజాబ్ నేషనల్ బ్యాంకు యూనియన్ బ్యాంక్ ఆఫ్ ఇండియా बैंक आफ् महाराष्ट्र इंडियन बैंक पंजाब अंड सिंध बैंक उट मन की रिक्रूट जो इंत डेट्स अंडी इंपारटेंट डेट्स तरह इकट्ठे एलिजिबिलिटी क्रिटेरिया इच्छा सो एलिजिबिलिटी क्रिटेरिया एज वे मिनिमम 20 इयर्स कंप्लीट 28 इयर्स अंत बि उसी एससी एसटी वाल 5 इयर्स बीसी वालक 3 इयर्स एग्जिबिशन उ तरह चूस ना ओसी कैटगरी इवन जरूर एडुकेशन क्वालिफिकेशन डिग्री उंटे सरिपोतुंदि ए डिग्री ग्रैड्युएशन एनी डिग्री अंडी अदि ए विधंगा उन्ना कूडा मीरु अप्लाई चेसुकोवच्चु। इंका इक्कड स्ट्रक्चर आफ् एग्जामिनेशन अन्नारु अंटे मनकु प्रीलिमिनरी एग्जाम वच्चेसि इंग्लीश लांग्वेज न्यूमेरिकल एबिलिटी रीजनिंग एबिलिटी उंटायि इंदुलो तेलुगु इंग्लीश रेंडु इस्तुन्नारु अंटे न्यूमेरिकल एबिलिटी रीजनिंग वच्चेसि तेलुगुलो उंडोच्चु रीजनल लांग्वेज लो इंग्लीश लांग्वेज इंग्लीश लांग्वेज उंटुंदि मोत्तं 100 क्वेश्चन्स उंटायि 100 मार्क्स उंटायि మొత్తం 1 అవర్ లో ఎగ్జామ్ రాయాల్సి ఉంటుంది। నెక్స్ట్ చూడండి మెయిన్స్ ఎగ్జామ్ చూసినట్లయితే మీకు జనరల్ ఫైనాన్షియల్ అవేర్నెస్ జనరల్ ఇంగ్లీష్ రీజనింగ్ ఎబిలిటీ కాంటెప్టెడ్ మొత్తం 190 క్వశ్చన్స్ 200 మార్క్స్ 160 మినిట్స్ ఉంటుంది టైం రాయాల్సి ఉంటుంది। ఇక్కడ చూడండి ఈ రీజనల్ లాంగ్వేజ్ చూసినట్లయితే మీకు ఆంధ్రప్రదేశ్ సంబంధించి ఇంగ్లీష్ హిందీ తెలుగు మూడు ఇస్తారు। అదే విధంగా తెలంగాణ సంబంధించి చూసినట్లయితే ఇంగ్లీష్ హిందీ తెలుగు అండ్ ఉర్దూ కూడా ఇవ్వడం జరుగుతుంది। సో మనకు బ్యాంక్ ఎగ్జామ్స్ ఒకప్పుడు ఓన్లీ ఇంగ్లీష్ హిందీలో ఉండేవి కానీ ప్రస్తుతం మనకి రీజనల్ లాంగ్వేజ్ లో కూడా జరుగుతున్నాయి అంటే మనకి తెలంగాణ ఆంధ్రప్రదేశ్ వాళ్ళు తెలుగులో కూడా రాసుకునే అవకాశం అయితే ఉండండి మంచి ఆపర్చునిటీ అండి ఇది। సో ఇక్కడని సెంటర్స్ మనకి హైదరాబాద్లో కూడా చాలా ఉన్నాయి మీ సెంటర్ మీరు సెట్ చేసుకొని ఫిల్ చేసుకోవాల్సి ఉంటుంది।
ఇంకా స్క్రోల్ చేస్తే ఇక్కడ ఫోటో సిగ్నేచర్ స్కాన్స్ అప్లోడ్ చేయాల్సి ఉంటుంది లేకపోతే మీ ప్రిషన్ కూడా దాంతోపాటుగా ఈ డిక్లరేషన్ ఖచ్చితంగా పేపర్ పైన రాసి అప్లోడ్ చేయాల్సి ఉంటుంది సో ఇక ఫీజు చూసినట్లయితే ఇక్కడ మీకు ఇచ్చారు చూసుకోండి ఒకసారి ఎస్సీ ఎస్టీ వాళ్ళకి పీడబ్ల్యూబీడి ఎక్స్ సర్వీస్మెన్ వాళ్ళకి 175 రూపీస్ అయితే ఉంది మిగతా వాళ్ళకి 850 రూపీస్ పే చేయాల్సి ఉంటుంది ఆన్లైన్లోనే పే చేయాల్సి ఉంటుంది ఇదండి ఇక మీరు చూసినట్లయితే ఇంకా చదువుగా నడుస్తున్నట్లయితే ఇక ఇక్కడ చూడండి అప్లై ఆన్లైన్ రిక్రూట్మెంట్ ఉంది ఇక క్లిక్ చేస్తే ఓపెన్ అవుతుంది ఇది మనకి ఇంతకుముందు అలా బ్యాంక్ మీరు అప్లై చేసి ఉంటారు ఇక్కడ క్లిక్ చేసినట్లయితే చూడండి ఇక్కడ మీకు ఫస్ట్ టైం రిజిస్ట్రేషన్ క్లిక్ రిజిస్ట్రేషన్ క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది ఇక్కడ బేసిక్ ఇన్ఫర్మేషన్ ఫోటో సిగ్నేచర్ డీటెయిల్స్ ప్రీవ్యూ అప్లోడ్స్ పేమెంట్ లాస్ట్ ఉంటుంది ఇక్కడ 10th ప్రకారం డీటెయిల్స్ వస్తుంది ఫస్ట్ నేమ్ లాస్ట్ నేమ్ మిడిల్ నేమ్ తర్వాత ఫుల్ నేము మొబైల్ నెంబరు కన్ఫర్మ్ మొబైల్ నెంబరు ఈమెయిల్ ఐడి కన్ఫర్మ్ ఈమెయిల్ ఐడి ఆర్డర్ మొబైల్ నెంబరు సెక్యూరిటీ కోడ్ ఎంటర్ చేసిన తర్వాత ఇక్కడ సేవ్ నెక్స్ట్ అంటే కనుక నెక్స్ట్ మీ ఫోటోని స్కాన్స్ అప్లోడ్ చేయాలి మిగతా డీటెయిల్స్ అన్నీ ఇవ్వాల్సి ఉంటుంది సర్టిఫికేట్స్ దగ్గర పెట్టుకుని అప్లై చేసుకోవడం బెటర్ అండి తర్వాత చూడండి ఇక్కడ మీ రిజిస్ట్రేషన్ కంప్లీట్ అయిన తర్వాత ఇక్కడ మీరు మరలా లాగిన్ అవ్వాలనుకుంటే మీ యొక్క రిజిస్ట్రేషన్ నెంబరు పాస్వర్డ్ మొబైల్కి మీకు వస్తుంది అవి ఎంటర్ చేసి సెక్యూరిటీ కోడ్ ఎంటర్ చేసి సబ్మిట్ చేస్తే రిమైనింగ్ ఫార్మ్ మొత్తం అప్లై చేసుకోవచ్చు అన్న పెండింగ్ ఉన్నట్లయితే ఇంకా మన పాస్వర్డ్ ఫర్వర్ లింక్ ఇచ్చారు క్లిక్ చేసినట్లయితే మీ యొక్క రిజిస్ట్రేషన్ నెంబరు మొబైల్ నెంబరు లేదంటే రిజిస్ట్రేషన్ నెంబరు ఈమెయిల్ ఐడి ఇచ్చేసి సబ్మిట్ అంటే మొబైల్కి మీకు పాస్వర్డ్ వస్తుంది ఇంకా ఇక్కడ చూసినట్లయితే మీకు ఇంకా ఏమైనా డౌట్స్ ఉన్నట్లయితే ఇక్కడ హౌ టు అప్లై క్లిక్ చేస్తే దీన్ని మీరు చదువుకొని అప్లై చేసుకోవచ్చు నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది ప్రతి ఒక్కరు షేర్ చేయండి ఫార్వర్డ్ చేయండి మీకు నచ్చితే మీరు లైక్ చేయండి షేర్ చేయండి